އެދާލު ރިނބުދޫގަ މިހާރު އަޅަމުންދާ ފުޓްސަލް ދަނޑާ އެއާ ގުޅިގެން ތަރައްގީކުރާ ކުޅިވަރު ފެސިލިޓީސްތައް މިއަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ނިމޭނޭ ކަމުގަ ރިނބުދޫ ކައުންސިލުން ވަނީ ބުނެފަ. ރިނބުދޫ ކައުންސިލްގެ ރައީސް ހާތިމް އިބްރާހިމް ވިދާޅުވީ، ރަށުގެ ޒުވާނުންނާ ރަށުގަ ދިރިއުޅޭ ފަރާތްތަކަށް ކުޅިވަރު ކުޅެވޭނޭ ފަހި މާހައުލެއް ޤާއިމްކޮށްދިނުމުގެ ގޮތުން ތަރައްގީކުރެވޭ ފުޓްސަލް ދަނޑަކީ ޗައިނާ ސަރުކާރުގެ އެހީގަ އަޅަމުންދާ ދަނޑެއް ކަމުގަ. އަދި މި ދަނޑުގެ މަސައްކަތް ނިމިގެން ދާއިރު އެއާއެކު އެހެން ގިނަ ވަސީލަތްތަކެއް ވެސް ޤާއިމް ކުރެވިގެން ދާނޭ ކަމުގަ ހާތިމް ވިދާޅުވި. މިތަން ނިމޭއިރުގަ މިތަނުގެ ކުދިކުދި ބަދަލުތަކެއް އަޅުމެން ކައުންސިލުން ވެސް ގެނެއްސަ މި އޮންނަނީ. އަޅުމެން މި ދަނޑު އަޅާ ސަރަހައްދު ތަންކޮޅެއް ބޮޑުކޮށް ނަގާފަ މިއޮތީ. ނަގާފަ އެ ދަނޑުގެ ވަށައިގެން އަޅުމެން އެބަ އަޅަން ދުވާނެ ޓްރެކެއް. އެއީ ކަސްރަތު ކުރަން ބޭނުންވާ މީހުން، ދުވަން ބޭނުންވާ މީހުންނަށް އެ ފުރުސަތު ދިނުމުގެ ގޮތުން. ދެން އެއާއެކީގަ މިތަނުގަ ހުންނާނެ އައުޓްޑޯ ޖިމްއެއް. އެ ޖިމް ބޭނުން ކުރެވޭނެ ހުރިހާ ރައްޔިތުންނަށް. ދެން އެއާއެކީގަ މިތަނުގެ ޗޭންޖިން ރޫމާ ފާހާނަ ހުންނާނެ. ދެން ބޯޅަ ގެއެއް މިތަނުގަ ހުންނާނެ. މިތަން ނިމިގެން ދާއިރުގަ މި ސަރަހައްދުގަ އަނެއްކާ އޮންނާނެ އަޅުމެން ކައުންސިލުން ހަމަ ހަދާ ވޮލީ ކޯޓެއް ވެސް. އެހެން ވޮލީބޯލް ކޯޓަކާ ފުޓްސަލް އަދި ދުވާނެ ޓްރެކެއް. އަދި އޭގެ އިތުރުން އައުޓްޑޯ ޖިމްއެއް އިރާދަކުރެއްވިއްޔާ މިތަނުގަ އޮންނާނެ. ދެން އަދި މިތަނުގެ ކައިރިން ބެޑްމިންޓަން ކުޅެވޭނެ ގޮތަށް ބެޑްމިންޓަން ކޯޓެއް މިހާރުވެސް އޮތީ މި ގާއިމު ކުރެވިފަ. ހާތިމް ވިދާޅުވީ، ފުޓްސަލް ދަނޑުގެ މަސައްކަތް ނިމި ހުޅުވޭއިރަށް ޑިސެމްބަރު މަހުގެ ތެރޭގަ މުޅި އަތޮޅަށް ހުޅުވާލައިގެން ފުޓްސަލް މުބާރާތެއް ވެސް ބޭއްވުމަށް އިންތިޒާމް ކުރަމުން ދާ ކަމުގަ. މިހާރު ރިނބުދޫގަ 340އަށް ވުރެ ގިނަ މީހުން ދިރިއުޅޭއިރު، ކައިރި ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ ގިނަ އަދަދެއްގެ ބަޔަކުވެސް އެރަށުގަ ދިރިއުޅޭ. ރިނބުދޫގަ މި ތަރައްގީ ކުރެވޭ ފުޓްސަލް ދަނޑާއެކު މި ސަރަހައްދުގަ އެހެން ކުޅިވަރުގެ ފެސިލިޓީސްތައް ވެސް ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް ރިނބުދޫ ކައުންސިލުން ވަނީ މައުލޫމާތު ދީފަ. އެހެންކަމުން މިކަން ވެގެންދާނީ ރިނބުދޫގަ ދިރިއުޅޭ ޒުވާނުންނަށް ވަރަށް މުހިއްމު ބޭނުންތަކެއް ހޯދޭނެ ދަނޑަކަށް. އަލީ ސުލޭމާން،